তোর ভাই, এর ভাই এতেও মারে। সম্পদ লুট করে নিছে 14-12 বছরের সৌদি আরবে। জি, যারা আসলাম, দোকান আছে তিনটে। সব রুজি তারা খাই গেছে। আপনি কই আছলা? সৌদি আরব। সৌদি আরব আছলা নি? এখন কিতা অইছে আপনার? মেন্টাল। তো ইটা ঘটনা আসলে ঘটা বাদে যে কোনো মানুষ মেন্টাল অওয়ার কথা। উপর করে বল। নাম কিতা? মিস দেখা বেগম। আমরা যখন নেটো ছাড়ি, ছাড়লে কিতা অইবো? বাবলি ছাড়লে, তারা বাইলে, আমার টেকার দরকার। আল্লাহ তোমার সাহায্য করো। মারে, মারে, কে মারে, কে মারে আপনার? আপনার ঠিকানা আবার কউক্কা। 4 নং দিগলবাগ UP, post office Digulbagh, গ্রাম ফাদুল্লাহ মথুরাপুর, ফাদুল্লাহ জামালগাঁও। এরিয়া অইলো গিরি ইনাতগঞ্জ রোড। ভাই, আপনার আতো ব্যান্ডেজ কিতার লাগি? কিতা অইছে আপনার? আমি আইছলাম অনো ভাত খাইতাম, ডুম্বারি ভাত খাইয়া। ওটা কইছে, "তোর ইতা মারতা নায়, আর কোনোদিন আই এখানে উশৃঙ্খল অইছে, আইস না, আইস না তুই তো। বলে, উশৃঙ্খল বলে আইস না।" আমি কইছি, "ওই যাও, আমি অনো ভাত খাইয়া যাইমু নে।" ও গাট অকল থেকে দেখছইন, অকলে দেখছইন যে আমি কিতা করছি, খাইয়া উইয়া কোনো বাচ্চা রইছি, ফালাই গেছি। গিয়া পান খাইছি, খাইয়া পরে আমি যাইরাম। সিগারেট লইছি, বেনসন একটা, ও মন্দিরে দিয়া গেছি, হোটেলের মন্দিরে দিয়া আমি গেছি। যাইতাম কি অনো সিগারেট, কয়দিন আগে, গদিরা লইয়া গেছে। ও পতাকার নেরি বাড়ি মারছি কিতা খবরটা। মারার পরে অগু আইছে দৌড় মারি। আইয়া কে গেছে দৌড় মারি? ওখানের গার্ড। কোন গার্ড? রাত্রের। নাম কউক্কা, কোন হোটেলর গার্ড? রুজবি। রুজবির গার্ড। গার্ডর নাম কিতা? গার্ডর নাম তারা বানু। আচ্ছা, কয়জন গার্ড আছিল? একলা হে। একলা আছলা। তো কিতা করছইন তাইন আপনারে? কেউ বাড়ি, এমন এক রুই, একটা বাড়ি খাইলে আপনি আর জিন্দেগিতে কিতা দি বাড়ি মারছইন? অত বড় রুই, রুই। 1.5 হাত লম্বা। তো আপনার যে এখন দেখি আতো তো আঘাত, এটা কিলা অইছে? আল্লাহ তো নাই। ও ফাও দিছে চারি পাঁচটা বাড়ি। ও তো চারি পাঁচটা বাড়ি। ও তো দিছে আরো পনির তোমার। ও তো এটা আরো 2-3 দিন আগে ও তো তিন চার গুণ মিলে মারছে। ওই রুজবির মালিক, রুজবির ও গার্ড। আতো তুলে দিছে বেন্দা। ও রুজবির গার্ডে আরো খুব বড় মারছে। বড় অফিসারে। অর্থাৎ আমি কেন আইলে তারা ডরায়। কি জানি কোন করে মারবে, কি জানি কোন কেনে আপনারে ডরাইতো কিতার লাগি? আগে তো মারছে, ধরছে। কে মারছে? কোথায়? আইজ প্রায় 10 বছর হতে পারে। আপনারে সবসময় তারা মারে নি? আজকে যে ওই যে আপনার যে আঘাত দেখিয়ার, আপনার আতো যে খুব স্পট দেখিয়ার, আত কিতা আপনার ভাঙি গেছে না কিতা? হয়তো ভাঙছে, নাইলে এসলো না আমার মতো। আপনার আত তো দেখি আমার তেরা অই গেছে। হয়। ইনো লাগে তো আত তেরা অই গেছে। আতো অনেক আঘাত দেখিয়ার। ইনো ব্যান্ডেজ কিতার লাগি আতো? হাতের আঙ্গুল ভাঙি গেছে। ভাঙি গেছে। ই ব্যান্ডেজ কে দিয়া দিছে আপনারে? অনো দেশ অরবিট না কিতা, এটা নয়া। ডাক্তার রাস্তা রাস্তা ঘুরাফিরা কররা। তো আসলে আপনার দেখে কষ্ট লাগে। তো ওলা কিতা আপনার জীবন যাইবো গি নি? আমার আর তো বাড়ি ঘর চাই না, চাই না টাকা কড়ি, চাই না আমি বাড়ি গাড়ি, চাই না সুন্দর নারী রে ভাইজান। তোমরা সুখে থাকো, আমি সুখে আছি, আছি রে। ও ভাইজান, মারো রে, তালা মারো, তালা মাইরাও আমারে মারো, খানি ঠিক মতো নাই, ঘুম ঠিক মতো নাই, খালি চিক আর চিক। বাস্তবে আমি 18 বছর ধরি পাগল। মানিকু, মারে দেখতে পাই নাই, মারে তুকাইয়া বেড়াই। আপনার মা কিতা নিখোঁজ নি কইরা? কত বছর ধরি নিখোঁজ? 28। 28 বছর ধরি আপনার মা নিখোঁজ। কিলা নিখোঁজ অইছইন? হঠাৎ করি মারা গেছে। মারা গেছইন না আরি গেছইন? মারা গেছে, আমার লাগান। তো এখন আপনেও যে, আপনে যতটুকু বুঝলাম যে আপনার ভাইয়াইন্তর উপরে রাগ করিয়া আপনে এখন বাড়িতেই বারইয়া ঘুররা। এখন যদি আপনার বাড়িত আমি লইয়া যাই, আপনার ভাইয়াইন্তর গেছে, কেনে আপনে যাইবা নি? রিসিভ করবো। হ্যাঁ? রিসিভ করবো। না, রিসিভ তো করবা। অউ যে আপনে যে কান্দিরা আপনার ভাইয়াইন্তর লাগি, যে ভাইয়াইন্তে আপনারে বার করিয়া দিছইন। ভাইয়াইন্তর কাছে ফোন দাও। ভাইয়াইন্তর নাম্বার আছে নি? কউক্কা আছে? নাম্বার কউক্কা। লউক্কা। জি কউক্কা, আপনে কউক্কা। 01732964047। এগু কার নাম্বার? সব করো। নাম কিতা? শামীম আহমেদ বাঘর। আপনার নাম কিতা? শাহিদ আহমেদ শিপন। আপনে কয় নম্বর? আমি 2 নম্বর। 2 নম্বর। তে আপনার বড় ভাইয়ে কিতা আপনারে নির্যাতন করছইন নি? নির্যাতন বলতে মাইরধর করইন নি? তো ওই যে আপনে রাস্তাঘাটে ঘুররা, তারা খবর রাখইন না নি আপনার? অনো সিলেট আছে। কে? জাহাঙ্গীর আলম। আপনার ভাই? ফোন নম্বর আছে। সিলেট কানো থাকইন? ওয়ান ব্যাংকো। ওয়ান ব্যাংকো থাকইন? ও শাখা কোনটা? ওই তো ডাইন বাউ খান হরায়। সিলেট আছে। সিলেট আছে। ওর জন্য মনে বাড়ি। খবর নেই তো। ফোন নম্বর আছে। 01720404947 3912। আচ্ছা, এগু আপনার ও ছোট ভাইর নাম্বার, যে ওয়ান ব্যাংকো চাকরি করইন। তো তাইনও কিতা আপনার খবর লইন না নি? আরে, আরে, এর ফুরুকও মারে, আমার ফুরুকও মারে। সবে মারে আপনারে? সবে। না, সবে মারে কিতার লাগি? আপনে পাগল কইন নি তারা? আপনে মনে কইন আপনে পাগল নায়? তারা চিকিৎসা করাইছইন নি আপনার কোনোদিন? চিকিৎসা করাইছইন? তো চিকিৎসা রেজাউল করিমের আছে। হয়তো আমার পকেটো পার কিন্ডিল আছে। মানে হলো, বাস্তি কোন অনলাইন। পার কিন্ডিল আইলে ও যে আপনারে তারা মারলো, রউফ ভাই দারোয়ান অকলে মারলো কইরা। তা আপনে যে পথে ঘাটে মাইর খাইরা, বিভিন্ন সময় আপনে কইরা আপনারে সবে মারে। সাধারণ মারছে। মারে। তো ই মাইর যে খাইরা, ও যে আপনে রক্তাক্ত দেখিয়ার আপনার সারা শরীর ব্যান্ডেজ দেওয়া, আত ভাঙ্গা, কেউ আপনার খবর লন না। পাও ভাঙ্গা। পাও সমস্যা আপনার কইরা। এটা ভাঙ্গা, ওই হাত, হাত দিতে হবে। হাত দিতে হলো। না তো দোকানে ডর, আমার একটা ডর করে। বুঝছি, আচ্ছা। ও যে আপনে যে পথে ঘাটে মাইর খাইরা, আপনে কইরা গতকাইল রাত্রে আপনার রউফ ভাইর তারা দারোয়ান অকলে আপনারে মারছে। ওখান থেকে শাহজালাল থেকে দিছে চাক্কু তিন আঙ্গুল কুদাইয়া। ওখানে থেকে গেছি, কোনো উঠ, উঠ, বইতা, একদম বইতা। এখন আমরা যদি আপনার কোনো সহযোগিতা করি, আপনার যে কইরা আপনার ভাইয়াইন্তে আপনার উপরে নির্যাতন চালাইন, মাইরধর করইন, আমরা যদি আপনার সহযোগিতা করি, তারা কইমু মাইরধর করতা না, আপনার বাড়ি করে রাখতা, আপনার খাওয়াইতা, আপনার বাচ্চা, আপনার বাচ্চাইন্তরে দেখতে দিতা, আনতে দিতা। আনতে দিতা। আপনার শ্বশুর বাড়ি কোন জায়গাত? গ্রামও সামান্য দূরে। আবার আপনার ঠিকানা কউক্কা আছে? ওপার ওপার। আচ্ছা। Gas field. আপনার কোনো মোবাইল আছে নি? আমার কোনো মোবাইল নেই। আপনারে যদি আমরা পরবর্তীতে পাইতাম, সেখানো পাইমু তে? আমারও টাইম বক্স। কথা তো পাইমু, না নি? এমনি কানো জিকাইলে পাইমু। এখন ধরো আমি ভিডিও করিয়া যাই আর কি। কিন্তু আমি কালকে যদি আপনারে তুকাই আইয়া। ওই সাধারণ লাগে না। এটা তো পাওয়া তো বহুত টাফ অই যিবো। আপনে আপনার চিকিৎসা করাইতা চাইরা নি? ওই, ওই তো। তা তোর খবর। ইটা মারছইন নি মানষে? ফেন্সিবাজার বাড়ি ভাই। কে মারছে? আরো সাধারণ ভাই। তে তো আপনে খালি রাস্তাঘাটে মাইরও খাইরা খালি। এরপরে আমি এগু কোনো 8 মাস ওই মাইর। কতদিন আগে মারছে আপনারে? ইয়া, ওই মাসে মধ্যে। বুড়া বেটার। গুসা উঠছে, বাড়ি তিন চারটা মারা পরেও কল নামে না। এসে গুসা উঠতে আর অত বড় বেন্দানি ডাল পাইছি। আর ইটা মারি যেমনি বাড়াল দিয়ে দিছি। ঠাস, আটু দিলাম। আচ্ছা, আর আত রাখউক্কা, আত লাইন না আপনে। সমস্যা করে। এখন আপনার আত লাইন না, আপনে আত রাখউক্কা। এখন আপনারে আমি একটা কইতাম চাইয়ার, আপনে তো কইরা আপনার ভাইয়াইন্তে নির্যাতন করইন, আপনার ভাইয়াইন্তে আপনারে মাইরধর করইন না নি? গ্রামো গেলে পাইবা। গ্রামো গেলে পাইমু। তো আপনার ভাইয়াইন্তরে আপনে আগে বিদেশ আছলা, আপনে সৌদি আরব আছলা না নি? থাকতে অনেক ভরণ পোষণ করছইন। এখন ভাইয়াইন্তে আর আপনারে দেখতা পারইন না। টেকা দিলে দেখবা। টেকা দিলে দেখবা। অন যদি পয়সা লিয়া যাই, তে ফাও তো হয়ে দিবা। রুজি করে দিলে পাইবা না। তে আপনে চলইন কিলাতে? ওই যে আপনে রাস্তাঘাটে চক্কর দিরা। পরিশ্রম করি। কিতা পরিশ্রম করইন? যে কোনো কাম পাইলে। যে কোনো কাম পাইলে করইন। আমি আল্লাহর রাস্তা চাই। আমার আল্লাহর রাস্তা দেবো। দেবো। ফকিরও দেই আমি ভাই। আল্লাহর রাস্তা চাই। ভাইয়াইন্তে কই জানি মারিলছইন আপনার টেকা। সবটা। ভাইয়াইন্তর নাম কইতা পারবা নি? কউক্কা চাই নাম। শামীম আহমেদ মাখন। তাইন কই থাকইন? বর্তমানে বাংলাদেশ। আর আরেক ভাই? আরেক ভাই সৌদি আরব। সৌদি আরব। তো চাচা আছে সৌদি আরব, লন্ডন গেলা। আপনে বিয়া করছইন নি? করছি, বাচ্চা দুইটা। বাচ্চাইন কই আপনার? তারা নানা বাড়ি। নানা বাড়ি। আপনার ওয়াইফ আছইন? বউরে দিলাইছি। দিলাইছইন? ডিভোর্স দিলাইছইন? তো এখন কিতা আপনার সন্তান অকলর খোঁজ নেইন নি আপনে? আপনার সন্তান অকলে নেইন নি আপনার খোঁজ? ফোন দিয়ে কইতে পারে। নাম্বার আছে নি আপনার ফ্যামিলির? নাম্বার আছে। নাম্বারটা কউক্কা চাই। 01745716812। আমার মা আল্লাহ দেখে না, নাম তাহমিদ, হাফিজ তাহমিদ, হাফিজ মৌলানা তাহমিদ। এইটু করে। আপনার কি কে? মাশাআল্লাহ। এখন যে দোকানর সামনে আপনে পড়ি থাকছইন, তো কিতার লাগি ইনো বই থাকছইন আপনে? সাহায্য করে। London main town, অউ যে রুজমিন মালিকও দেখবা, তাইনের গাটে যে আমারে মারছে, এটা সাক্ষী প্রমাণ আছে। আসসালামু আলাইকুম। আসলে এই যে ভাই, তানরে দেখিয়া খুব খারাপ লাগের। আমি হঠাৎ করি অনো আইছি উপসর পয়েন্টো, তো দেখিয়া যে তান অবস্থা অনেক খারাপ, তান আতো কইরা তান আত ভাঙছে, এমনকি তান আতো রক্তাক্ত করা অইছে, ব্যান্ডেজ দেওয়া আতো, খাওয়া মারছইন। আর তো তানরে জিকাইলাম যে কে ইতা করছে, কইলা যে আমরার রোজভিউর যে গার্ড আছইন, যারা সিকিউরিটি আছইন, তাইন তাইন বুলে গতকাল রাত্রে 1টার সময় তান উপরে অতর্কিত হামলা চালাইছইন, হামলা চালাইয়া মারছইন। আমার আঙ্কেল। তো আমরা আসলে অকটাউ কইতাম চাইয়ার যে ইলা আসলে একজন মানুষরে ইলা অত্যাচার করা ঠিক না, যত বড় অপরাধ করে না কেনে, একটা সুন্দরভাবে বুঝাইয়া না, স্যার, আপনি মারেন, আমার রাখা যায়, আমি মারতাম পারতাম। সুন্দরভাবে যেলা তারারে রাখা যায়, সুন্দরভাবে বুঝানি যায়, অকটাউ চেষ্টা করবা। কারণ ইলা আমরার সিলেট অঞ্চলো অনেক রাস্তাঘাটে অনেক মানুষ আছইন, কিন্তু সবর কিন্তু একটা স্মৃতি আছে। মানুষ কিন্তু মেন্টাল এমনে অয় না, নিশ্চয়ই কুনু না কিছু ঘটনার দ্বারা মানুষ কিন্তু মেন্টাল অয়। তো আসলে ই যে ভাইর আমরা কথাগুলা হুনতাম পারলাম, তান অতীত, তাইন যতটুকু তাইন কইছইন, তান ভাইয়াইন্তে তানরে নির্যাতন করছইন, তাইন সৌদি আরব আছলা, সৌদি আরব আছলা, তানরে নির্যাতন করছইন। তানরে এখন পর্যন্ত তান ভাইয়াইন্তে তানরে নির্যাতন কররা। তান দুইটা বাইচ্চা আছে, যে দুইটা বাইচ্চারে তাইন দেখতা পারইন না, গিয়া তান শ্বশুর বাড়ির দুইটা বাইচ্চা বর্তমানে, কিন্তু তাইন গেলে তান বাইচ্চাইন্তরে দেখতা পারইন না। এমনকি তান যে ভাইয়াইন যারা আছইন, একজন ভাইয়ে ওয়ান ব্যাংকো চাকরি করইন সিলেট, আরেক ভাই সৌদি আরব, আরেক ভাই দেশো, কিন্তু কেউ তানরে জাগা দেইন না, নির্যাতন করইন তান উপরে, তান কথা অনুযায়ী। এর পরর কথা অইলো গি যে তাইন সৌদি আরব আছলা, সৌদি আরব প্রবাসী আছলা, সৌদি আরব থাকতে তান ভাইয়ে কইয়া অনেক টেকা পয়সা ভাইয়াইন্তরে দিছইন, টেকা পয়সা দিয়া সহযোগিতা করছইন, কিন্তু তাইন দেশো আওয়ার পরবর্তী সময়ে ই ভাইয়াইন্তে তান টেকা পয়সা লুট করিয়া, তান জাগা জমিন লুট করিয়া বর্তমানে তানরে বাড়ি থাকি বার করিয়া লইছইন। তো তাইন অনেক দিন যাবত সিলেটর অনেক প্রখ্যাত অঞ্চলে বাজারো, হোটেলো, রেস্টুরেন্টর, দোকানর আশেপাশে ঘুমাইরা, রাস্তাঘাটে ঘুররা, মানষর মাইর খাইরা, বিভিন্ন সময় মানষর অত্যাচার কররা, তান ইতা অবস্থা দেখিয়া আসলে একজন মানুষ কিন্তু মানষর যে তান যে ঘটনাগুলা ঘটছে, তো ইতা ঘটনা আসলে ঘটা বাদে যে কুনু মানুষ মেন্টাল অওয়ার কথা। তো ই ভাইরে আমরা চাইমু যে ইলা কই অত্যাচার করবা না, আর আমরা চেষ্টা করমু যে ভাইরে তান যে বাড়ি আছে, তান বাড়িয়ে করে তানরে নিবার লাগি, এমনকি তান ভাইয়াইন্তর গেছে আবেদন জানাইমু, তান পরিবারর গেছে আবেদন জানাইমু যে তানরে সুষ্ঠুভাবে তান ঘরো নিয়া তানরে সুষ্ঠুভাবে তান ভরণ পোষণ করবার লাগি। কারণ তাইনও আপনাইন্তর ভাই, আর ইলা অত্যাচার চালানি ঠিক না। সবাই ভালা থাকবা, আর আমরার ভিডিওটা দেখবা, ভিডিওটা শেয়ার করবা, শেয়ারর মাধ্যমে ই যে এলাকার মানুষ আছে, তানরে দেখার সুযোগ করি দিবা। ওই দেখো, ওই দেখো ভাই, ওই দেখো বুকে সুখে বলতে সিরা, ওই দেখো আপনারা দেখতে পারবেন।